సెమీఫైనల్ రిజల్ట్స్ చూస్తున్నాం. 9వ రౌండ్ పూర్తయ్యేసరికి టోటల్గా టీఆర్ఎస్ 4000 ఓట్ల ముందంజలో ఉన్న పరిస్థితి ప్రస్తుతం గమనిస్తున్నాం. 9వ రౌండ్లో 850 ఓట్ల మెజారిటీతో 9th రౌండ్ కూడా టీఆర్ఎస్ కైవసం చేసుకున్న పరిస్థితి అయితే ప్రస్తుతం మనం చూస్తున్నాం. మా ఇన్పుట్ ఎడిటర్ ఇస్మాయిల్ అడిగి మరింత విశ్లేషణ తీసుకుందాం. ఇస్మాయిల్, చెప్పండి. సో రాజకీయ ముఖచిత్రం, తెలంగాణ రాజకీయ ముఖచిత్రం మారబోతుంది అనే ఒక హైప్ క్రియేట్ అయిన ప్రస్తుత ఎన్నికల ఫలితాలు ఏం సూచిస్తున్నాయంటే ఏం చెప్తారు? ఇప్పటి వరకు 3 మండలాలకు సంబంధించి కౌంటింగ్ కంప్లీట్ అయింది. 4వ మండలం చండూరుకు సంబంధించి, చండూరు రూరల్కి సంబంధించినటువంటి రిజల్ట్స్ 9వ రౌండ్లో కూడా వచ్చేసాయి. ఇంకా 10th రౌండ్లో చండూరుకు సంబంధించిన మున్సిపాలిటీకి సంబంధించినటువంటి రిజల్ట్స్ రాబోతున్నాయి. కొంత ఇక్కడ బీజేపీ గెయిన్ చేస్తుందని ఆ పార్టీ చాలా ఆశతో ఉంది. సో 10 రౌండ్ల వరకు మనం లెక్క పూర్తి చేసుకుంటే అంతో ఇంతోగా డెఫినెట్గా ఇప్పుడు దాదాపు 4000 ఓట్ల మెజారిటీలో టీఆర్ఎస్ ఉంది. ఓవరాల్గా మనం ఒకటి చూసుకుంటే కొంత అర్బన్ ఓట్ అనేటువంటిది బీజేపీ వైపు కనిపించింది. ఇది బీజేపీ కంటే కూడా రాజగోపాల్ రెడ్డికి సంబంధించిన ఒక మేజర్ చంక్ అనేటువంటి ఓట్ బ్యాంక్ ఇందులో కనిపిస్తుంది. ప్రధానంగా అక్కడ గతంలో ఇప్పుడు కూడా 10-12 వేలకు మించి బీజేపీకి రానటువంటి ఓటు. బట్ ఈసారి రాజగోపాల్ రెడ్డి డెఫినెట్గా ఇది టీఆర్ఎస్కి సంబంధించినటువంటి ఒక అద్భుతమైనటువంటి ఎలక్షనీరింగ్ ఆ పార్టీ తరపున చెప్తే, ఆ పార్టీకి సంబంధించినటువంటి నాయకుల తరపున చెప్తే, ఎందుకంటే పార్టీ నాయకత్వం మొత్తం ఇందులో ఇన్వాల్వ్ అయింది. ప్రతి చోట నుక్కడ్ మీటింగ్స్ నుంచి పెడితే ఒక భారీ బహిరంగ వరకు అన్ని మీటింగ్స్ ఏర్పాటు చేశారు. మొత్తం లాజిస్టిక్స్ని ఉపయోగించుకున్నారు. ఒక వ్యవస్థ అంతా అక్కడ పనిచేసింది. సో ఒక పార్టీ ఎలక్షనీరింగ్ చేయడం అనేటువంటిది, టీఆర్ఎస్ ఇంత స్థాయిలో ఎలక్షనీరింగ్ చేయడం అనేటువంటిది గత 8 ఏళ్లలో ఇది ఫస్ట్ టైం. ఎట్ ద సేమ్ టైం జీరో నుంచి, స్క్రాచ్ నుంచి స్టార్ట్ అయినటువంటి రాజగోపాల్ రెడ్డి కొంత తనతో వచ్చినటువంటి కాంగ్రెస్ సంబంధించినటువంటి నాయకత్వంతో ఈ మొత్తం ఎలక్షన్ని ఫైట్ చేశారు. బట్ డెఫినెట్గా ఈ ఎలక్షన్ అనేటువంటిది, బైపోల్ అనేటువంటిది రాబోయేటువంటి రోజుల్లో అటు టీఆర్ఎస్కు ఇటు బీజేపీకి అనేటువంటిది చాలా సమాచారం, లేకుంటే చాలా లెసన్స్ ఇందులోంచి వాళ్ళు తీసుకున్నటువంటి అవకాశం. ఎందుకంటే ఇప్పుడున్నటువంటి రోజుల్లో ఒక బలమైనటువంటి నాయకుడుగా మనం రాజగోపాల్ రెడ్డిని చూడాలి. ఒక బలమైన నాయకుడు బీజేపీ నుంచి పోటీ చేశారు. ఆ తర్వాత వస్తున్నటువంటి రిజల్ట్స్ ట్రెండ్స్ చూస్తే కొంత టీఆర్ఎస్ ఎడ్జ్ కనబడుతుంది. డెఫినెట్గా ఎప్పుడు బై ఎలక్షన్స్ జరిగినా కానీ, లేకుంటే రాబోయేటువంటి రోజుల్లో ఇంకా బై ఎలక్షన్ జరుగుతాయనేటువంటి ఒక డిస్కషన్ ఉన్నటువంటి నేపథ్యంలో డెఫినెట్గా ఎప్పుడు బై ఎలక్షన్స్ జరిగినా కానీ టీఆర్ఎస్ ఇదే స్థాయిలో ఫైట్ చేయబోతోంది. అదేవిధంగా టీఆర్ఎస్ ఇదే స్థాయిలో పూర్తిగా వ్యవస్థీకృతంగా ఎలక్షన్ చేయబోతుంది అనేటువంటిది ఆ పార్టీ నుంచి వస్తున్నటువంటి మెసేజ్. సో డెఫినెట్గా స్ట్రాంగ్ లీడర్ ఎంత స్ట్రాంగ్గా ఉన్నా కానీ ఎదుర్కోవడానికి టీఆర్ఎస్ కూడా పూర్తిగా సిద్ధంగా ఉన్నటువంటి ఒక నేపథ్యం మనం కనబడుతుంది. బట్ డెఫినెట్గా బీజేపీకి సంబంధించి గతంలో మనం హుజరాబాద్ బై ఎలక్షన్ చూసాము, దుబ్బాక బై ఎలక్షన్. దుబ్బాక అనేటువంటిది అది డెఫినెట్గా బీజేపీ కోరుకున్నటువంటిది కాదు, అది బై ఎలక్షన్లు వచ్చినప్పుడు బీజేపీ పోటీ చేసింది. బట్ హుజరాబాద్ అనేటువంటిది డెఫినెట్గా ఈటెల రాజేందర్ రాజీనామా చేసి బీజేపీ నుంచి పోటీ చేశారు కాబట్టి దానికి కొంచెం ప్రిపేర్డ్ అయినటువంటి సిచ్యువేషన్. బట్ పూర్తిగా మునుగోడు అనేటువంటిది బీజేపీ కోరుకొని, రాజగోపాల్ రెడ్డి కోరుకొని వచ్చినటువంటి ఎలక్షన్. సో వాళ్లకు కొంత వ్యూహాలు ఉన్నాయి, ముందుగానే కొంత ప్రిపరేషన్ ఉంది. బట్ స్టిల్ టీఆర్ఎస్ అనేటువంటిది దాన్ని ఫైట్ చేయగలిగింది. ఎట్ ద సేమ్ టైం కూసుకుంట్ల ప్రభాకర్ రెడ్డి ముఖ్యంగా టీఆర్ఎస్లో చాలా కొంత అంటే వ్యక్తిగతంగా ఆయన అంత స్ట్రాంగ్ కల్ట్ పొలిటీషియన్ కాదు, అంత స్ట్రాంగ్ లీడర్ కాదు, అంత స్ట్రాంగ్ క్యాండిడేట్ కాదు అనేటువంటిది డెఫినెట్గా టీఆర్ఎస్లోనే చాలామంది వ్యక్తులు చెప్తున్నారు. అయినప్పటికీ అటు రాజగోపాల్ రెడ్డికి పోటీగా ఇక్కడ టీఆర్ఎస్ వ్యవస్థ, టీఆర్ఎస్ పార్టీ, టీఆర్ఎస్ నాయకత్వం పోటీ చేసినటువంటి ఎలక్షన్గా మనం చూస్తున్నాం. ఆల్మోస్ట్ చుండూరు మున్సిపాలిటీ క్రాస్ అయితే ఇంకా టీఆర్ఎస్ మిగిలిన మండలాల్లో కూడా మెజారిటీ వస్తుంది అనేటువంటి ఒక అంచనా నిజంగానే మనం కరెక్ట్ అయితే, లేకుంటే ఇప్పుడు ఉన్నటువంటి రిజల్ట్స్ ఒక్కసారిగా 2-3 వచ్చేటువంటి రౌండ్లలో మారిపోకపోతే డెఫినెట్గా టీఆర్ఎస్ విజయం వైపు వెళ్తున్నటువంటి ఈక్వేషన్ అయితే కనబడుతుంది. బట్ రాబోయేటువంటి రోజుల్లో బై ఎలక్షన్ అనేటువంటిది అటు బీజేపీ కానీ ఇటు టీఆర్ఎస్ కానీ కోరుకోవు ఎలక్షన్ తర్వాత అనేటువంటిది ఒక మెసేజ్ డెఫినెట్గా ఉండబోతుంది. ఎందుకంటే ఎటువంటి బలమైన అభ్యర్థి ఉన్నా కానీ ఒక వ్యవస్థ, ఎలక్షనరింగ్ మషిన్ని టీఆర్ఎస్ తయారు చేస్తుంది. ఎందుకంటే ఒక దేశవ్యాప్తంగా ఎక్కడైనా ఎలక్షన్ జరిగితే దానికి సంబంధించి బీజేపీ ఒక ప్రిపరేషన్లో ఉంటుంది. ప్రధానమంత్రి నుంచి అమిత్ షా వరకు 24 అవర్స్ పాలిటిక్స్లో ఉంటారు, ఎలక్షన్లో ఉంటారు. ఒక మషినరీ అనేటువంటిది మూవ్ అవుతుంది. అది బీజేపీ అనేటువంటిది ఒక దశాబ్ద కాలంలో తను స్ట్రాంగ్ అట్లా ప్రిపేర్ చేసుకుంది. బట్ ఇప్పుడు ఇక్కడ ఎలక్షన్ చూసుకుంటే క్యాండిడేట్ వీక్ అయినప్పటికీ టీఆర్ఎస్ అటువంటి ఒక ఎలక్షన్ మషినరీని, లేకుంటే ఎలక్షన్ స్ట్రాటజీని తయారు చేసింది అనేటువంటిది మనం ఇక్కడ చూడాల్సి ఉంటుంది. బట్ ఇక్కడ చాలా ఈక్వేషన్స్ ఉన్నాయి. బీజేపీ చాలా దగ్గర వరకు వచ్చింది. మొత్తం వ్యవస్థ పనిచేసినా, మొత్తం టీఆర్ఎస్ ఫైట్ చేసినా కానీ బీజేపీ చాలా దగ్గర వరకు వచ్చింది. ఇంకా ఎలక్షన్ కౌంటింగ్ పూర్తి కాలేదు, రిజల్ట్ ఎటువైపున రావచ్చు. బట్ బీజేపీ చేసినటువంటి ఫైట్ అనేటువంటిది రాబోయేటువంటి రోజుల్లో టీఆర్ఎస్కు కొంత డెఫినెట్గా భయం కలిగించేటువంటి అంశము. రాబోయేటువంటి రోజుల్లో ఒక బై ఎలక్షన్ మీద టీఆర్ఎస్ కాన్సన్ట్రేట్ చేసినంత మిగిలిన ఎలక్షన్ మీద, జనరల్ ఎలక్షన్ మీద చేయలేదు. కాబట్టి డెఫినెట్గా బీజేపీ ఏ స్థాయిలో ఉందనేటువంటిది కూడా ఒక అంచనా టీఆర్ఎస్ నాయకత్వానికి వచ్చినట్టు కనిపిస్తుంది. రైట్, ఒక మొక్క మాన్ అవుతుంది అనే ఒక ట్రెండ్ అయితే కనిపిస్తోందా? బీజేపీ ఎమర్జ్ అయిన వాస్తవాన్ని ఎవరైనా కాదనగలరా అంటే ఏం చెప్తారు ఇస్మాయిల్?
బట్ డెఫినెట్గా హుజరాబాద్లోనే బీజేపీ పవరు ఈటెల రాజేందర్తో కలిసి కనిపించింది. ఇక్కడ బీజేపీకి సంబంధించినటువంటి ఎదుగుదల ఒకవేళ ఎక్కడైనా మేము కాబట్టి ఎలక్షన్స్ తీసుకురాగలుగుతాం, ఆ ఎలక్షన్ని ఫైట్ చేయగలుగుతామని బీజేపీ ప్రూవ్ చేసింది. ఇది ప్రభుత్వాన్ని ఛాలెంజ్ చేసింది, ప్రభుత్వానికి సంబంధించినటువంటి ఒక వ్యవస్థను మొత్తం ఛాలెంజ్ చేసినటువంటి ఎలక్షన్. డెఫినెట్గా ఈ ఎలక్షన్స్లో కేసీఆర్తో పాటు మొత్తం నాయకత్వం ఎమ్మెల్యేలు అనేటువంటి వాళ్ళు పూర్తిగా ఉన్నారు. ఈసారి ఇంకా హుజరాబాద్ కంటే కూడా మునుగోడులో బీజేపీకి సంబంధించినటువంటి జాతీయ నాయకులు చాలా కొంత తక్కువగానే వచ్చినటువంటి లోకల్గానే లీడర్స్ దీన్ని ఫైట్ చేశారు. బట్ డెఫినెట్గా ఒక విషయం ఏంటంటే ఎక్కడైనా టీఆర్ఎస్ను ఛాలెంజ్ చేసేది తెలంగాణలో బీజేపీ అనేటువంటిది హుజరాబాద్ తర్వాత మళ్ళీ ఒకసారి మునుగోడులో స్పష్టం వచ్చింది. కాంగ్రెస్ పార్టీ 20 నుంచి 25,000 మధ్యలో ఓట్లు తీసుకొచ్చేటువంటి అవకాశం ఉంది. డెఫినెట్గా ఆ పార్టీ యాంగిల్లో చూసుకుంటే అది వాళ్ళకు ఒక గౌరవప్రదమైనటువంటి ఓట్స్గానే మనం చూడాల్సి ఉంది. కానీ కాంగ్రెస్ కంటిన్యూస్గా థర్డ్ పొజిషన్లో పడిపోతుంది. కాంగ్రెస్ అనేటువంటిది ఇప్పుడు ఛాలెంజర్ కాదు, కాంగ్రెస్ అనేటువంటిది పోటీలో ఉండదు అనేటువంటి ఒక మెసేజ్ కూడా ఈ ఎలక్షన్స్ నుంచి వస్తుంది. నెక్స్ట్ ఎక్కడ ఎలక్షన్ జరిగినా అది టీఆర్ఎస్ వర్సెస్ బీజేపీ ఉంటుంది, అది చాలా క్లోజ్గా ఉంటుంది, అది చివరి వరకు కొనసాగుతుంది, చివరి రౌండ్ వరకు కూడా ఉత్కంఠ కలిగించేలా ఉంటుంది అనేటువంటి ఒక మెసేజ్ ఈ బై ఎలక్షన్ నుంచి వస్తుంది. బట్ డెఫినెట్గా కాంగ్రెస్ పార్టీ కార్నర్ అవుతుంది. కాంగ్రెస్ పార్టీకి సంబంధించినటువంటి నాయకత్వము, కాంగ్రెస్ పార్టీకి సంబంధించినటువంటి ఓట్ బ్యాంక్ అనేటువంటిది తగ్గిపోతుంది అనేటువంటిది మళ్ళీ దానికి కాంగ్రెస్ పార్టీ చాలా కారణాలు చెప్పొచ్చు. ముఖ్యంగా మా నాయకుల్ని కొనుగోలు చేస్తున్నారు, లేకుంటే టీఆర్ఎస్ బీజేపీలు కలిసి ఇదంతా డ్రామా ఆడుతుంది అనేటువంటి డెఫినెట్గా ఇటువంటి ఈక్వేషన్స్ ఉంది. బట్ ఒక వాస్తవం ఏంటంటే కాంగ్రెస్ పార్టీ డిక్రీజ్ అవుతుంది, అది ప్రధాన ప్రతిపక్షంలో లేదు, అది బీజేపీ తర్వాతి స్థానంలోకి నెట్టివేయబడింది, ఆ తర్వాత మాత్రమే దాని స్థానం ఉంది అనేటువంటిది మళ్ళీ ఒకసారి మునుగోడు ఎలక్షన్లో ఈ మెసేజ్ అనేటువంటిది క్లియర్గా కనబడుతుంది. ఓకే ఇస్మాయిల్, థ్యాంక్స్ ఫర్ ద డీటెయిల్డ్